안녕하십니까 구독자 여러분. 5월 2일 자연 입주한 벌 어제 확인했는데요, 벌써 화분이 들어가고 있습니다. 여기도 어제까지 숯벌이 많이 왔는데 오늘은 숯벌이 하나도 없습니다. 근데 벌은 아주 더 작습니다. 보면 진짜 엄청 작아요. 화분 들어가는 거 보이시죠? 벌이 뒷꽁무지가 좀 삐죽해가지고 꼬리 쪽이 화분 보이시죠? 화분 들어가고 있습니다. 화분 화분 잘 들어가고 있고요. 일 잘하고 있습니다. 여기는 이 위에 여기 위에서 제가 분봉 나온 거 받아갔는데, 여기 종잣벌이 위에 한 통, 이쪽 넘어 여기 한 15m, 바로 15m 넘어에 하나 있고, 그 다음에 한 300m 있는데 하나 있고, 그 다음에 여기 앞에 개울 또랑인데요, 또랑 건너 저쪽에, 저 멀리 산 말고요, 요 앞에 요산 있는데 바위에 작은 처마바위라고 제가 동영상 올리는 거 있는데, 그 벌통이 저 앞에 있습니다. 여기 직선거리로 한 200m? 네, 200m. 근데 이게 분봉은 다 할 때가 됐었는데, 거기서 온 건지 어디서 온 건지는 잘 모르겠네요. 네. 제 통에서 분봉 난 게 왔으면 더 좋은 거고요. 남의 통에서 왔어도 뭐 내 통이 또 딴 사람한테도 갈 수도 있고 자연으로도 갈 수도 있는 거니까, 뭐 어쨌거나 기분은 좋네요. 네. 어제까지는 얘네들이 이제 자기 집을 인식하느라고 많이 날아다니는데, 오늘은 그냥 일상적으로 일하러 들어가고 나가고, 예, 많이 하고 있어요. 일을 잘하고 있어요. 화분도 뭐 많지는 않지만 잘 들어가고 있고. 근데 여기 보면 개미가 다니네요. 왕개미. 개미하고 거미는 아주 쥐약입니다. 벌이 별로 좋아하질 않아요. 나중에 약을 갖다 좀 놔야 될 것 같아요. 리전트하고 설탕하고 섞어서 몇 군데 갖다 놔야 되겠어요. 먼저 여기 벌 들기 전에 제가 한번 이쪽 벌통에서 좀 이렇게 조금씩 떨어져 가지고 이렇게 놨는데, 이게 설탕은 하나도 없고 약만 남았어요. 어떻게 다른 놈들이 죽고 또 얘네들이 멀리서 온 건지 어떻게 된 건지 모르겠지만, 작년에도 써보니까 효과는 좋더라고요. 리전트도. 개미가 많이 오네요. 보면 여기도 있고 저쪽에도 많아요. 개미가 여러 마리 돌아다니고 있네요. 저기도 돌아다니고. 벌은 뭐 화분도 잘 들어가고 활동 잘하고 있습니다. 감사합니다.